މީމު ނިންމާފަ ލާމަށް. ލާމުން އަސްލު ދަނީ ކަނޑުމަސް ބާނަން ދޯ. ފަތިހު ގޮވާލި ހާލާއެކީ. އެދުވަހު މާ މަސްކޮޅު ރަނގަޅެއް ނޫން މަސްވެރިކަމާ. ސާމިރު އޭ! ނީންނާނެ މިވަރު ގޮތެއް މިއަދު މި އޮޑިއަކަށް ބާނާފަކާއެއް. އެކަމް ބުނަންތަ ކެޔޮޅާ އަހަންނަށް ހިތްހަމައެއް ނުޖެހޭ ވަރަކަށް. ކެޔޮޅުވެސް ބުނެފިހެން ދޯ؟ ހިތްހަމައެއް ނުޖެހޭ. އެހެންމަ މާދަމާ ހެނދުނު އަހަރެމެން އަންނާނަން ތަންކޮޅެއް ރަނގަޅަށް އަދި އެއްފަހަރު ދޮށި އަޅާނަން. އަހަރެމެން ދެން ޖޭދީ ބޮޔާ ތަންކޮޅެއް ދުރަށް އެކަ ފުދޭވަރަކަށް އެތާ ކާރީގަ ކަންނެލި އުޅުނު އެދުހު. އަނެއްދުވަހު ހެނދުނު އަނެއްކާ ހަމަ ވަރަށް ފަތިހާ ހޭލާގެން، ލޯންޗުގަ ގޮއްސަ މި ދޯންޏަށް މި އެރީ. މިހިރީ މާ މި ބާނާ ވަރަށް ބާނަން މި ފުރިދާނެ. އަސްލު މަސްވެރިން ޖެހުނެ ވަރަށް ކިކު އަންނާނެ އިނގޭ ދޮށި އަޅާ މީހަކު ވެއްޖިއްޔާ. މަސްވެރިޔަކަށް ދެން ލިބޭނެ ހަމަ އެންމެ އެއްކަ ޖޯޝު ފުރޭ ހަމަ ދުވަހެއް އެ ދުވަހަކީ. އާދަޔާ ހިލާފަށް ރަނގަޅަށް ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ މަސް ބާނާލަން ހީވަނީ ގާތްގަނޑަކަށް 2 ޓަނު ބައިވަރު، 2 ޓަނު، 2 ޓަނު ބައިވަރު މަސް ބޭނުނު ކަންނޭނގެ އެދުވަހު. ލާމު ނިންމާ މިއޮތީ ތާއަތޮޅަށް ދިޔުން އިނގޭ. އެ ދެން ހަމަ ޕޮޕިންނާ ދެން ޖިގިންނާ. ލާމު ނިންމާ އަހަރެމެން މިދިޔައީ ތާޔަށް އިނގޭ. ތާއަތޮޅަކީ ހަމަ އަހަރުމެން ހަމަ ވަރަށް ގިނަ މަހަށްދާ އަތޮޅެއް. ހަމަ މަސްވެރިކަން ހަމަ ވަރަށް ރަނގަޅު އަތޮޅެކޭ ބުނަން ޖެހޭނީ. ހަމަ ފަރު ގިރިތައް ގިނަ އަދި އެތެރެވަރީ ހަމަ ފުދޭވަރަކަށް މި ތިލަތަކާ އެއްޗެހި އޮންނަ އަތޮޅެއް. ދެން ތާއަތޮޅު މި ހިސާބަކީ ހަމަ އެހާ ގިނަ މީހުން މަސް ބާނާ ހިސާބެއް ނޫން. އެހެންމަ އަދި ހަމަ ފުދޭވަރަކަށް ހަމަ މަސްވެރިކަން ރަނގަޅު ހިސާބެއް ތާއަތޮޅަކީ. ތީ އަސްލު މިތަނުގެ ރަސްމީ މިތަނުގެ އޮރިޖިނަލް ފާނައެއް. ފުދޭވަރެއްގެ ރަނގަޅު. އެހާ ގޯހެއް ނޫން ދޯ މީތި. ފުދޭވަރަކަށް ރަނގަޅު ސައިޒެއްގެ ފާނައެއް ހަމަ. 200 ގްރާމްގެ ޖިގެއްގަ. ދެން އަދި ކަނޑުއޮޅިތައް ވެސް ހަމަ ގިނަ، ހަމަ ފުދޭވަރަކަށް ހަމަ އުކާނެ ހަމަ ބޮޑު ޖާގަ. މިސާލަކަށް ޕޮޕިންނަށް ދަންޏާ ހަމަ އުކާނެ ހަމަ ބޮޑު ޖާގަ އޮންނަ އަތޮޅެކޭ ބުނަން ޖެހޭނެ. ހަމަ އަދި ހަމަ މަސްވެރިކަން ހަމަ ރަނގަޅު، ހަމަ ބޮޑެތި ސައިޒުގެ މަސް ބޭނޭ އަތޮޅެއް ތާއަތޮޅަކީ ވެސް. ގައްޗަށް ހުރި ހަނދުވަރު މައްޗަށް، އެއްޖާމައިން ބިން މައްޗަށް. ލާމު ނިންމާފަ އަހަރެމެން ތައްޔާރު، އަހަރެމެން ބޯޓުގަ އޮތް މަހެއް އިނގޭ. ކަންނެއްޔެއް. އަދިވެސް އަދި އެހެން ފާޑެއް މަހަކާ. އަހަރެމެން އެރޭ ކާލަން އަހަރެމެން ހިތަށް އެރީ. އެ މަސް އެދޯ މުޑަހަނދި، މުޑަހަނދި ނުމެރޭނެ. އަހަރެމެން ނައްޓާލީ. ނައްޓާލީމަ އެތާ މީހުންތައް ގޮވަނީ މޫސާ، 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 މަހެއް، މަހެއް، މަހެއް އިނގޭ. މޫސާ މަހެއް ދޭއްޗޭ، މަހެއް ގެންނަވާނެ. އެ މެހެން ގެނެސް، ގެނެސް، ގެނެސް ދެން އެ ވާތުގެ ދެކަ ހަމަ ފެންނޭރަށް ބުނާނެ އެ ދެން އެ ކޮބާ މިރޭ ވާނެ ނިންމާލާ އަންނައިރުގަ މަހެއް ގެންނަން ގެޔަށް ކާލަން. ދެން އެގޮތަށް އެހެން ބުނެ ބުނެ ދެން އެހެން ގެންގޮސް ދީދީ ކަންނޭނގެ އެހެން އެ ވަނީ ކޮބާ މަހެއް ނެތްތޯ ހަމަ ވަންނޭރަށް އަހާލާނެ ހަމަ. އެއީ އެ ވާ ގޮތަކީ ހަމަ. މި އަހަރު ނައްޓާ ގޮތަށް ހަމަ ވޭމަންޑު ނުކުމެފަ ހަމަ ވޭމަންޑު ފަޅަށް. ކާސްޓިން. މިހާރު ވާކޮށް މި އަހަރުމެން މި އަންނަ ދަތުރުތަކުގަ އަހަރުމެން އާއްމު ގޮތެއްގަ މި ޓާގެޓް ކުރަނީ ޖީޓީ ހަމަ ފުދޭވަރެއްގެ ބޮޑެތި މަސްތަކެއް އެހެންނު މި އަތޮޅުގަ. ވަރަށް ރަނގަޅަށް މިތަނުން ބޭނެ ދޯ. އެންމެ ފަހުދުވަހު އާއްމު ގޮތެއްގަ އަހަރުމެން ބޭނެ ހުރިހާ މަހެއް ނަގަން. ނަގާފަ ގެނެސް ހަމަ ރަށުގެ ހަމަ ރައްޔިތުންނަށް އަހަރުމެން ހަމަ ބަހާލަނީ ހަމަ. އެހެން އިރާދަ ކުރެއްވިޔާ މިއަދުވެސް ހަމަ މި މަސައްކަތް ކުރަނީ ހަމަ ގިނަ އަދަދެއްގެ މަސް ބާނާ ގެނެސް ހަމަ މިރޭ ލަފާއިރުގަ ހަމަ ރަށުގެ ރައްޔިތުންނަށް އެތިތައް ބަހާލަން. ހަމަ ތަންކޮޅަކަށް އުކާލި ބޮޑު ރަތްމަހެއް ވާކޮށް ގެންފި. ޔެސް. ހާއި! ހާއި! ޔެސް. ގަނެފަ ހުރީ. ކަޅުގެ ރަށްފަނާލުމުން މަތިކޮށްލާ. ތާއަތޮޅުގެ ފުރަތަމަ މަސް މިހިރީ އެޅިފަ. މިރޭ އިރާދަ ކުރެއްވިޔާ ކޮންމެސް ގެއެއްގަ ތި މަސް ކާނެ ދޯ ކޮންމެސް ބަޔަކު އެތެރެވެއްޖިއްޔާ. ކޮންމެސް މީހަކަށް ދޭނެ މަހެއް މި ލިބެނީ އިރާދަ ކުރެއްވިޔާ މޫސާ. އޭރު ރަތްމަހެއް ހަމަ އިނގޭ. ރަތްމަހެއް ގަތީ؟ އެންމެ ސަޅި ރަތްމަހެއް ހަމަ އިނގޭ. ބަރާބަރު. މި މީހުން ތަންކޮޅެއް. ޔެސް. ބަރާބަރު. ތީ ހަމަ އަހަރުންނަށް ބޭއްވޭނެ މަހެއް ތީ ހަމަ ގައިމު. އަސްލު ވޭމަންޑު ކުއްޖަކަށް ދޭ ރަނގަޅު މަހެއް ހަމަ އިނގޭ. ދެން އެ ހިސާބުގަނޑަށް ދިޔާމަ އާއްމު ގޮތެއްގަ ހަމަ ވަރަށް އިތުބާރު އޮވޭ މަސް ބޭނޭނެ ކަމަށް. ވާގެ މާލޭ އަތޮޅުން ދެން ހަމަ އެ ދުރަށް ދާ ވަރަކަށް ހަމަ އެ މަސްވެރިކަން ހަމަ ރަނގަޅުވާނެ ހަމަ ޖެނެރަލީ. މިފަހަރު ފަރުމައްޗަށް އެއްލިތަނާ މި ހީވަނީ ފަނިހަންޖެއްހެން އަނެއްހެން މިއޮތީ. އަނެއްކާ ކާލަން ވެސް އެހާ ގޯސް މަހެއް ނޫން ދޯ އަކު. ހޭ ކައިރި އެއްލާން ގިނަ ގަންނަ ހަމަ ރަތްމަސް، ފަނިހަނދި، ގީވަޅު އެކާ އެއްޗިހި. ދެން އޮށިމަސް ވަރަށް މަދު ފަހަރެއްގަ ދެން މި ހިސާބުގަނޑުން ހިފާނީ ދޯ. އަވަހަށް ދަމަން ޖެހޭނެ، ބާރަށް ދަމަން ޖެހޭނެ އަސްލު. ހިނގޭ ރަތްމަސް މި ހަތިޔަ ތަންތަނުން މިހިރީ. ފައިޖެހޭ ތަންތަނުން މި ގަންނަނީ. ދެން މިވަރު ރަތްމަސް ގަތީމަ ވަރަށް ބާރަށް ދަމާލާ އިނގޭ ގެނެވޭނީ. ވަރަށް ބާރަށް ހިފަހައްޓަން ޖެހޭނެ. އިނގޭ. އެހެންވީމަ މި ދެން އަހަރެން ކުޑަކޮށް މަޑުކޮށްލާފަ ދިޔަ ގޮސް ނުކުތީ ހިރިލަންދޫ ބޭރަށް. މިހާރު މިއޮތީ ސީދާ ހިރިލަންދޫގެ ބޭރުގަ ހަމަ. ހުޅަނގު ފަރާތު ބޭރުގަ. ގާތްގަނޑަކަށް 180 ވަރަކަށް ފޫޓު އަޑީގަ މި ޖިގު ކުރަނީ. މި ގަތީ ރަހަވެރި މަހެއް. ތަފާތު އެއްޗެއް އިނގޭ. ވަރަށް ޖީގު ނުބޭނެ އެއްޗެއް ދޯ؟ ވަރަށް ނުބޭނެ އެއްޗެއް މި ޖީގު. މަސް އަދި އަލަށް މި ބޭނީ ޖިގުގަ. އަލަށް އަސްލު. އަތްލާން ނުވާނެ މީގަ. ކަށި ޖެހިއްޖާމު ހަމަ ވަރަށް ބޮޑަށް ތަދުވާނެ މީގަ. ވަރަށް ދިލަ ނަގާނެ. ހަމަ ދާންޖެހޭ މޭވަނޑު. ކާކު ކޯޗެއް މި އަންނަނީ؟ ނޫނެކޭ. ނުބައި ގޮތަކަށް އަޅާފަ އޮތީ. ރަންކަރެއް. ރަންކަރެއްގެ އެއްވެސް އަޅާ ހަމަ. އަހާ، ނައްޓާލަ ހެދީ. މޭވަނޑު މީހުންނަށް ކާން ނުލިބުނީ. އޭތި ދޯ. ބާނެ ހަވީރު، ވަރަށް ހަވީރު ވެއްޖެ. ގާތްގަނޑަކަށް އިރުއޮއްސެން އިނީ ގާތްގަނޑަކަށް 6 ގަޑި އެހާއިރު. އަހަރުމެން ހިނގާ ޖައްސާން ދެން ވާކޮގެ ޕޮއިންޓު އިނގޭ. ވާކޮ ރަން ނޫނަކަސް ޖައްސާލީ. ދެން އެ ވާހަކަ ނުދެއްކިޔާ ރަނގަޅީ. ރަތްމަސް އެހެރީ ހަމަ ހަބޭސް. ތޮޅިއެކޭ މެދުގަޅާ ހުރި. ތޮޅިއެކޭ. ބޮޑު ކުލައެއް ކަން އިނގޭ އަހަރެން މި ބަލަނީ މިހާރު. ޔެސް. އަނެއްކާސް ހަމަ ވޭމަންޑޫ ގެޔަކަށް. ދެން އެއްބައި މީހުން ބުނެދާނެ އަހަރެމެން މޫސައާ މަހްރާ މީހުން ރަތްމަސް ބާނަން ފެށީމަ. އަސްލު ދުވާލު ކިހިނެއްހޭ މިއެއްޗިހި ބާނަނީ ދޯ؟ ނުބޭނޭނެ، ދުވާލަކު ނުބޭނޭނެ ރަތްމަހެއް އަސްލުވެސް. މި ހަމަ ފާޑެއް ކަމެއް ރަތްމަސް ބޭނުން. މަތި ކޮޅަށް ބެއްދީ ކަނެފަ. އާ، ތިރި. ކޯޗެއް ކެޔޮޅަށް ގަޅިން ތުވެނީ؟ ގަލަށް ވަނީ. ދެން ގަލަށް ޖެހީމަ އަސްލު އެހާ އަވަހަށް ތެޅިގެން އުޅުނީމަ އަސްލު ވަރަށް ނުނެގޭ. ހަމަ މަޑުކޮށްލާ ހުންނާނީ ކަށްވަރު ކުޑަކުޑަކޮށް ވާންކޮށްލާ ހުންނާނީ. ރޭތެ މަސައްކަތް ކުރަނީ ހަމަ ގޮއްސަ ގަލަށް ވަދެވޭތޯ. މި ގަލު އަޑީގަ އާންމުކޮށް އުޅޭނީ ރަތްމަސް. ގަލުގަ އިނދެފަ ނުކުންނާނީ ކާން. އާ، ނެއްޓިއްޖެ، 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 ނެއްޓިއްޖެ. ދެން އަވަހަށް ނަގާ. ވޭމަންޑޫ ގޭގެއިން ހަމަ ރަޖިސްޓްރީ ކޮށްފަ ހުރި. ރަތްމަހެއް ދަރިޔާ. ގާތްގަނޑަކަށް ދެން އިނގޭނެ ހަމަ ގާތްގަނޑަކަށް 30އަކަށް 25އަކަށް ރަތްމަސް. ވޭމަންޑޫ ދެން ވަރަށް ހެޕީވެފަ ތިބޭނެކަން ހަމަ ދެން އެއްޗެއް ބޭނޭއިރަށް މޫސަ ބުނޭ މިވެނި ގެޔަކަށް މަހެއް، އެވެނި ގެޔަކަށް މަހެއް ހަމަ. ސާބަހޭ ކެޔޮޅާ. ވޭމަންޑޫ މީހުން ހިނިތުންވެ އަތުވެރި. ދެން ބުނާ މޫސަ. ސީދާ ކެޔޮޅު. ވާކޮ ކިހާ މަހެއްތަ ހުރީ؟ ފުރަތަމަ ހަނދާންވާ ގޮތުގަ ދޮށި އެއްލީ 4 ގަޑި ބައި އެހާ ކައިރި ކަންނޭނގެ. ދޮށި ފުރަތަމަ އެއްލީ ވެސް މި ރަށު މީހުންނަށް މަސް ގެންދަން ހީވަނީ. ދެން ލޯންޗު މީހުން ގުނާލި ކަންނޭނގެ ދޯ ކައްޕިމެން އެ ގުނާލިއިރުގަ މަށަށް ހީވަނީ 24އަކަށް އެތި ބޭނުން ކަންނޭނގެ އެ ވަގުތުކޮޅު ތެރޭގަ. ވާކޮ؟ އޮއި، އޮއި. ޗާލު ސަންސެޓެއް ނު މިއަދު މިއޮތީ ދޯ؟ ވަރަށް ދެން މިއަދު ވާވަރު ވެއްޖެ ކަންނޭނގެ. ހިނގާ އެއްކަ ވޭމަންޑޫ މީހުންނަށް މަސްކޮޅު ދޭން ނައްޓާންވީ ކަންނޭނގެ ދޯ؟ މަސްތައް މިހެން އަތުރާލި ޖެޓީ މަތީ. އަތުރާލާ ދެން އަހަރެން ތިއްބަ ވަރަށް ގިނަ މީހުން އައިސް. އަހަރެން ކުޑަކޮށް ވާހަކަ ދައްކާލާ އެ މީހުންނަށް. އަހަރެން ބުނީ ކޮންމެ މީހަކު މަހެއް ނަގާށޭ. ބުނީމާ އަސްތަޣްފިރުﷲ. އަހަންނަށް ނޭނގުނު ހަމަ ވީ ގޮތް ވެސް. އަހަރުމެން ވެސް ނުފެނުން. އެތާ ތިބި މީހުންތައް ހަމަ މަސްތައް މައްޗަށް ހަމަ ރާސް. ވޭމަންޑޫ އުޅުނުއިރު އެތަނު ކުއްޖެއް ބުނީ ވަރަށް މޮޅު ކުއްޖެއް ހުންނާނެ ކިނބިދޫގަ. ދެން އައްމަޑޭ ކިޔާ ކުއްޖެކޭ. ވަރަށް މޮޅުވާނެ ބުނި ޖިއު ކޮށްލަން، ވަރަށް ޕޮއިންޓް އެނގޭނެ. އައްމަޑޭ ކޮބާ ކިހިނެއް؟ ބަރާބަރު. އަހަރެންނަށް އައްމަޑޭގެ ވާހަކަ އޮތީ ވަރަށް ބޮޑަށް އަޑުއިވިފަ އިނގޭ. އެހެންމަ އަހަރެން ބޭނުން އައްމަޑޭސް މި ޕްރޮގްރާމްގަ ކުޑަކޮށް ފީޗާ ކޮށްލަން. އެހެންމަ އަހަރެމެންނަށްވުރެ ބޮޑަށް އައްމަޑޭތަ މި އަތޮޅު އިނގޭނީ މާ ބޮޑަށްވެސް. ދެން އަސްލު ހަމަ ސީދާ އައްމަޑޭ ބުނާ ތަނަކަށް ބޯޓު ދާނީ މިއަދު. މައްސަލަ ނެތް ކޮންމެ ތާ. ކޮންމެ ތަނެއްވިޔަސް. 100%. ޗާޓުގަ އަތްޖައްސާލާ ޕޮއިންޓު ދައްކަންވީ އެތަނަކަށް އަހަރެމެން. ދެން މިތާ އެތެރެ މި ވަރަށް ގިނަ ރަތްމަސް ބާނަން މިތަނުން. ކާސްޓުކޮށްގެން. އެހެންމަ އެ ވަރަށް ރަނގަޅު. ދެން މިސާލަކަށް އެކްސްޕްލޯ ނުކޮށް ހުރި ބައެއް ރާއްޖޭގެ ހުރި ރީފްތަކާ އެކި އެކި ތަންތަން ހަމަ އެ ރަށްރަށުގެ މީހުންނަށް ބޮޑަށް އިނގޭނެ. އެހެންމަ އެމީހުން ނުކުމެ އެކަންކަން އެކްސްޕްލޯ ކުރާ ވަރަކަށް ބާކީ މުޅި ރާއްޖޭގެ ހުރިހާ ފިޝަމަނުންނަށް ހަމަ އޯވަރޯލްކޮށް ހަމަ ފައިދާ ކުރާނެ. ދެން އައްމަޑޭއާ ދިމާވެގެން ދެން އައްމަޑޭ ދެއްކި ޕޮއިންޓުތަކުން ކޮންމެސް ވަރަކަށް މަސްވެސް ބޭނި. އެއްގޮތެއް ވެސް ނޭނގެ އިނގޭ ވަރަށް ޑީޕުން އައްމަޑޭ. ފްލޭމަކާ ފްލޭމް ޓޭލްއަކަށް ވާނީ އާއްމުކޮށް. އެހެން މައްސަލައެއް ނެތް. ބަލަމާ އެއަށް ކަމަށް. އަސްލު އައްމަޑޭގެ ސީދާ ޕޮއިންޓު ނެގުނީ ފާނެ ފަސްޓު އިނގޭ. އެންމެ ފުރަތަމަ. އެންމެ ފުރަތަމަ. އަދި ރަނގަޅުވާނެ ރާގު އިނގޭ. އައްމަޑޭ މިހާރު ކޮންތާކު އަހަރެން މިތިބީ އައިސް މިވަގުތު؟ ތިމަރަފުށި ކަންމަތި. ތިމަރަފުށި ކަންމަތި މިތަނަށް ކިޔަނީ އަހަރުމެން. އެހެން. މިއޮތީ ތިމަރަފުށި، ތިމަރަފުއްޓާ ދިމާ ގާތްގަނޑަކަށް ކީކޭ ބުނާނީ؟ ފޮނަދުއާ ދޭތެރެ. ފޮނަދުއާ ދޭތެރެ. މިހާރު މިހިރީ ގާތްގަނޑަކަށް ލައިނު ގޮއްސަ އެބަހުރި. މިހާރު އިލެކްޓްރިކް އެއްޗެއް ވީމަ އަހަންނަށް އެބަ ފެނޭ މި ލައިން ގޮއްސަ އެބަހުރި 215 މީޓަރު. އެކަމަކު މިތަނުގެ ފުންމިނުގަ ހީވަނީ އުޅެނީ ގާތްގަނޑަކަށް 150 މީޓަރު ވަރު. އައްޗާ ސަޅި އިނގޭ ދޭތި ބޭ. ބަންދު، ބަންދު، ބަންދު. މި ދެން ވާކޮންގެ ސަޅިކަން މި ހުންނަނީ. އެއްގާނަން ދެދޫނި ވަރާ މިހިރީ އެއް ސޮޓުން ދޭތި. މޫސާ، އުމުރު އެކަ ބުނާ 17 އަހަރުން ފެށިގެން މިހާރު 54 އަހަރު ވީ މިހިރަ، މިހިރީ އަންނަ އެއްޗެހި. މީގަ ހަމަ މިގަންނަ ސީދާ ހަމަ ގިއުޅު އިނގޭ. އައްމަޑޭ އަޅުވާ ހުރީ އިނގޭ އަނެއްކާ. އަނެއްހެން ހީވަނީ ބޮޑަށް. އެހެންތަ؟ ގިއުޅު ޕޮއިންޓުގަ މަތި ދޯ. އައްމަޑޭ މަރަށް ވަރަށް މީރު މަހެއް އިނގޭ ގިއުޅު މަސް. ގިއުޅު ޕޮއިންޓެއްގަ މިހާރު މި އުޅެނީ. އެ ހުރިހާ އެއްޗެއްގަސް މި ގަންނަނީ ގިއުޅު ދޯ އައްމަޑޭ؟ ހުރި. އަނެއްކާސް ތިރިން ގެ ހާ. މިސާ ތިކާލަ އެއްޗެއް އައްމަޑޭ. ދެން އިނަކަ އައްމަޑޭ ބުނީ އޮމަދު. އޮމަދު ތިލަ އެ ހިނގާށޭ. ވަރަށް ރަނގަޅުވާނެ. ދެން އެ ޖައްސާ އޮމަދު ތިލައިގަ. އެބުނާ ވަރަށް ރަނގަޅު ޕޮއިންޓަކަށް ދިމާވީ. ސިރާނީ އައްމަޑޭ. ސިރާނީ. އެމްޕަރަރ ފިޝް. ރީލުން ގޮވާލި އަޑެއް. ބަހެ އައްމަޑޭ. އަޑެއްވެސް ކިޔާ ރީލު. ކޮބާ ކޯޗެއް އައްމަޑޭ؟ ގިއުޅޭ ކަވައްތަރި. ފެނޭ. ދޭ ލައްޓި އެއީ. ދޭ، ދޭ. ސްޕީޑް ޖިގްގަ ވަރަށް ގިނަ ގަނޑަކާ އެއްޗިހި ދޯ އައްމަޑޭ. ލައްޓި، ލައްޓި، ވަރަށް ގިނަ. ޕެލެޖިކް އެއްޗިހި އާއްމުކޮށް އެ ސްޕީޑް ޖިގްގަ ހަމަ ފުދޭވަރަކަށް ހިފާލާނެ. ޖެހެނީ އަވަހަށް ވައްޓާލާ އެހެންނޫން ތަން ލޭން ހަދާލާ. ދެން އަދި އެކި ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މިހާރު މިސާލަކަށް އެ ވަރަށް ގިނަ ތަންތަނުން އެ ނުބާނާ ކަހަލަ މަސް މަސް ވެސް އެބަ އެކި އަތޮޅުތަކުން އެބަ މިހާރު ކުދިން އެބަ ބާނާ. އެ ވާގޮތަކީ އެނގޮސް އެ ޓްރައި ކުރާ ވަރަކަށް ހަމަ ގިނަ ވަގުތު އުޅޭ ވަރަކަށް މިސާލަކަށް އައްމަޑޭ ކިނބިދޫ ކާރީގަ އޮވެފަ އެ އޮމަދޫގަ އޮންނަ ތިލަޔަށް ނުކުންނަން ހަމަ ވަރަށް ފަސޭހަ ވާނެ. މި ހެވިޑެ ގީވުޅެ މީތި ގެންގެ ދެން އައްމަޑޭ ތަންކޮޅެއް ބަރުކޮށް އުޅެނީ. ނުއެ ދުވޭ، ނުދުވަންޏަކާ ނޭނގޭނާ. ނުދުވަންޏަކާ. އަރޭ ކުޑަ ގިވުޅެ ހަމަ. ރީނދޫ ފާނެ ހިޔަނިގެ. އައްމަޑޭ. އައްމަޑޭ. އަސްލު އައްމަޑޭ ޕޮއިންޓު މި ބޭނިޔަސް ސީދާ އަހަރެން ބުނެގެން ދެން މިގޭ މީ. އައްމަޑޭ ވަރަށް ދޫނުކުރާ އުޅުނު އަސްލު. ދެން އައްމަޑޭގެ ޕޮއިންޓު އަހަރެން ކީ ދެން. ދެން ވާއްކޮ އެފެއް ލަވާ ކުރޭ ގޮތަށް ތަންތާ ޖެއްސީ. އެކަމް ވާއްކޮ މާ ގިނަ ބަހެއް ނުކިޔަން. އައްމަޑޭ ހުރީމަ. އައްމަޑޭ ބޮޑަކަށް ބަހައްޓަން އަހަރެން އެ މަސައްކަތް ކުރީ ދޯ. އެ ވަރަށް ރަނގަޅޭ ބުނެވޭނެ ތިލަ ވާހަކަ ދޯ. އަހަރެން ވަރަށް ރަނގަޅަށް އެތަން ފާހަގަ ކުރެވިއްޖެ. ވަރަށް ގިނަ މަސް ބޭނުން. އައްމަޑޭ ދެއްކި ޕޮއިންޓެއް މި އިނގޭ. އަސްލު ދިވެހިރާއްޖޭގަ ދިވެހި ރާއްޖޭގަ އަސްލު ފަޅެއް ނީންނާނެ އަހަރުމެން ޖިގު ނުކުރާ ފަޅެއް އަސްލު އިނގޭ. މިތަނުން ހަމަ ވަރަށް ވަރަށް ތަފާތު މަސްތައް އެބައުޅޭ ތާ. ހަމަ ރަނގަޅު މަސް އެބައުޅޭ، ރަނގަޅު ފައިޓު ހަމަ ދީފަ ވަރަށް ގިނަ މަސްތައް ދިޔަ. އަޅުވާފަ ހުރި. އެއްޗެއް ގޮތެއް ބުނާކަށް ވަރަށް ވަރަށް ބޯޖަހާ. ގާތްގަނޑަކަށް އުޅޭނީ 80 ވަރު ކަންނޭ، 90 އެހާވަރު އުޅޭނީ. އެއޮތީ ކްރިމްސަން އެކުވާ ހިތް. އައްމަޑޭ. އައްމަޑޭ ޕޮއިންޓު މިހިރީ މިހާރު ވާގޮތުގަ އިނގޭ. ތަފާތު އެއްޗެއް ގަނެލާ. ކްރިމްސަން ޖޮބް ފިޝްއެކޭ. ކްރިމްސަން ޖޮބް ފިޝް. ކުލިންސަން. ކްރިމްސަން ޖޮބް ފިޝް. ކްރިމްސަން ޖޮބް ފިޝް. ދެން އެކަހަލަ މީހުންނާ ހަމަ ދިމާވެ މި އިންޓަރެކްޓް ވާ ވަރަކަށް ކަންނޭނގެ މި މުޅި އޯވަރޯލް މި ފިޝިން ކޮމިއުނިޓީ އިމްޕްރޫވް ވާނެ އެއްދުވަހުން އަނެއް ދުވަހަށް. އައްމަޑޭ، އައްމަޑޭ، އައްމަޑޭ. މި ގޮތެއް ނެތް. އައްމަޑޭ ތިމާ ވަރުގަދަ އެއްޗެއް މި ކިޔަނީ. އައްމަޑޭކީ އަސްލު އެތަނުގަ ހުންނައިރު އެކަހަލަ އެއްޗެހި ވިއްކާ ފިހާރައެއް ނޭނގެ އެރަށުގަ އިންނަ ކަމެއް. އެހެންވެ އައްމަޑޭ އަހަރެމެން ހަދިޔާއަކަށް އަހަރެމެން ގެންގުޅުން ހަމަ ވަރަށް މި ބުނީ ހަމަ އަހަރެން ބޭނުންކުރާ ސާމާނާ ހަމަ ބޭނުން ނުކުރާ އާ އެއްޗިއްސާ ހުރިހާ ވަރަށް ގިނަ ސާމާނު ދީފަ އައްމަޑޭ. މިއަދު އަހަންނަށް ފާހަގަކުރެވުނު އައްމަޑޭ ބޭނުންކުރި ދުވަހުތަކުގަ އައްމަޑޭ ފަހަރެއްގަ ނޭނގިދާނެ އެއްޗެހި ވެސް ޑިޒައިންކޮށްފަ ހުރީމަ އިނގޭ. އެހެންވީމަ ވަރަށް އުފާވެއްޖެ އައްމަޑޭ އޭތި ބޭނުންކުރާތީ. ދެން އަހަރެން މިއަދު ބޭނުން މީގެ ބައެއް އެއްޗިތައް އައްމަޑޭ ހަމަ ހަދިޔާ ކޮށްލަން. މީ ވާކޯގެ ބަހުން ނަމަ އެހެންނު ކޯޗެކޭ މީ؟ މުޖައްރިބު. މުޖައްރިބު. ވާކޯ މި ކިޔާނީ. އަދި ގަންނާނެ. މި ވަރަށް ގެރެންޓީއެއްކޮށް އޭ ކާލަ. އެހެންވީމަ އައްމަޑޭ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ އަދި އެއްފަހަރު. އެހެންވީމަ އެޓޯލް ލުއާސްގެ ދެން ބައެއް މީތި. ލުއާތައް މީގަ މިހިރީ. އަސްލު މީތި އަދި އައްމަޑޭ ވަރަށް އުފާކުރާނެ ކަމަށް އަހަރެން ހީކުރަން މިކަމަށް. އައްމަޑޭ! ހިތްވަރެއްގަ ނިކަން ވިދެލާފަ ބަލާށޭ މިންނަތުން. ވޭމަންޑޫ އަހަރުމެން އެންމެ ފަހު ކަންތަކަށް ނިންމާއި ވޭމަންޑޫ ތޮއްޓަށް އަރާ ހަމަ މަހެއް ބޭނޭތޯ މަސައްކަތް ކޮށްލީ. ކޮންމެ ރަށެއްގަވެސް ވާކީ ވަށައިގެން މިއޮންނަނީ ތޮށިލާފަ ކަނޑު ކާރި، އެއްބައި ރަށުގަ ކަނޑު ކާރީގަ ވިލު ތެރޭގަ ވިލު ކާރީގަ ހުރި ބައިވަރު ކީކޭ ބުނަނީ ގާތަކާ އެއްޗިސް ހުންނައިރުގަ އެކަހަލަ ހުރިހާ ތަނެއްގަވެސް ހަމަ ވާހަކައަކީ ހަމަ ރަނގަޅަށް މަސް އުޅޭނެ. އެހެންވީމަ މި އެ ކަމަށް ތައްޔާރުވެގެން މިސާލަކަށް އެ ރަށުގަ ވަށައިގެން ބުރެއް ޖަހާލައިފިއްޔާ ހަމަ ހީވަނީ ހަމަ އެއްދުވަހަކަށް ކާލާނެ ވަރަށް ވުރެ ހަމަ ރަނގަޅަށް މަސް ބޭނޭނެހެން. އޭ ވައްލޭ. ކަމުދާކަށް ނެތޭ. ވަރަށް ދެރަކޮށް ވާކަމެއް މީ ހަގީގަތުގަވެސް މީ. މޫސަ ފުރަތަމަ އެއްލާ ހަދާ މި އެޅުނީ މި ޕްލާސްޓިކް ކޮތަޅެއްގަ. ބާޒާރު ކޮތަޅު އެކަ ބުނާ އެކަ ކޮތަޅެއްގަ އަޅަން. މީ ހަމަ ވާގެ މީ އެތައް ޒަމާނެއްގެ ތެރޭގަސް މީތި ފަނާވެގެން ނުދާނެ. ދެން ގޮސް މީތި ކޮންމެސް މުރަކަ ގަނޑެއްގަ އެޅޭނެ، އެހެން ކޮންމެސް މަހެއް މީތި ކާލާނީ. މިހާރު މަސް ކާލީމަ މީތި އަނބުރާ އައިސް ވަންނާނެ އަނެއްކާ އަހަރުމެންގެ ގަޔަށް، ހަށިގަނޑަށް. އެހެން މިކަހަލަ ކަންތައް މި ހަމަ ވަގުތުން ހުއްޓުވަން ޖެހޭ ކަންތައް. މިއަދު ދެން ރާއްޖޭގަ ހަމަ ވަރަށް ބޮޑަށް ދިމާވެފަ އޮންނަ ކަމެއް މި ކަނޑަށް ކުނިއެޅުމާ، ރަށްރަށުގެ މި ކުނި އަޅަން ޖެހޭ ސަރަހައްދު ނޫން ތަންތަނަށް ކުނިއެޅުމާ، ވަރަށްވެސް ދެން ދެރަ ކަންތައް މި ހުންނަނީ ހަގީގަތުގަވެސް. މިހާރުން މިހާރަށް ހަމަ ހުއްޓާލަން ޖެހޭނެ. އަދި އެކަހަލަ ކަންތައްތައް ކޮށްގެން ވާގެ އޯވަރޯލްކޮށް ހަމަ މުޅި ފިޝިން އިންޑަސްޓްރީ ހަމަ ހަލާކުވެގެން ދާ. އަދި ވަރަށް ރާއްޖޭގެ މި ރީތިކަމަށްވެސް ވާގެ ހުތުރު ނަން އަރައިގެން ދާ ކަހަލަ ކަންތައްތައް އެ ހުންނަނީ. އެހެންވީމަ އެކަންކަން ހަމަ ވީހާވެސް ބޮޑަށް ދުރުވުން ވަރަށް ބޮޑަށް އެދެން. އަސްލު ބޭރުމަތިން އެހެން ދިމާވެގެން ޕެޓްރޯލް އަޅާލީ ކަންތައް ކުރުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. އެކަހަލަ ބޯޓު އެއްޗެހި ގިނައިން އަހަރެމެންނަށް ހަމަ ކަނޑުތެރެއިން ދިމާވެއްޖެ އަހަރެމެން ވަރަށް ފަސޭހަ. އަހަރެމެން ވަރަށް ދުރުގަ ޕެޓްރޯލް އަޅަން ގާތްގަނޑަކަށް ޕެޓްރޯލް ފީފައި ހުސްކޮށްފަ ދާން ޖެހޭ ތަނަކަށް ދޯ. ކައިރިން އެކަހަލަ އެއްޗެއް ދިމާވެއްޖެ އަހަރެމެންނަށް ވަރަށް ފަސޭހަވާނެ ދޯ. މަ ބުނީ މޫސަ ކައިރީގަ އައްމަޑޭ ދެއްކި ތިލަ އަދި ބަލާލަ ހަދާން ވާނެ. ވާކުގެ ޕޮއިންޓު ޖައްސަން ވާނެ އައްމަޑޭ ދެއްކި ތިލަ. ދެން އެ އޮމަދު ތިލައިގަ ކޮންމެސް ވަރަކަށް ޖިގު ކުރި. ހަގީގަތުގަ މި އަހަރެންނަކީ އެހާ ޖިގިންގެ އަނެއްހެން މަގޭ ފޭވަރިޓް ކަމެއް ނޫން އެކީ. އެކަމް މިހާރު ދެން ވަރަށް ބޮޑަށް އެބަ ޖިގުވެސް ކުރެވޭ ސްލޯ ޖިގިން ހާއްސަކޮށް. ދެން އެ ސްޕޮޓަށް އަހަރެމެން ދެން ގޮއްސަ ކޮންމެސް ވަރަކަށް އެ ޖިގު ކުރިއިރުގަ ހަމަ ފާހަގަކުރެވުނު ހަމަ ފުދޭ ވަރެއްގެ ރަނގަޅު ބޮޑެތި ސައިޒްގެ މަސް އެތާނގަ އެބަ އުޅޭ ހަމަ. ފާނެކަން އެނގޭ. ވަރަށް އަޅުވާ ހުރި ދޯ. އެވަޅަ ކޯއްޗެއް ނެތި އުޅެނީ؟ ނޭނގޭނެ ކިޔާ. ދެންމެ ބުނީ ކޮން އެތި ކިޔަނީ؟ ކްރިމްސަން ޖޮބް ފިޝް ދޯ. ޔެސް. ދެން އެ ދުވަހުގެ ވާހަކަ ނުދެއްކި ރަނގަޅު. އެހާ ރަނގަޅަށް މަސްގެން ބޮޑެތި އެއްޗިހި ފާނަ އެއްޗިހި ގެން. ބަހޭ ކެޔޮޅާ. ފެނިއްޖެ. ފިރިހެން އެއްޗަކާ އަންހެން އެއްޗަކާ ދޯ؟ އޭ، އަވަހަށް ނައްޓާ، އަވަހަށް ނައްޓާ، އަވަހަށް ނައްޓާ. މީރުވާނެ އިނގޭ މިރޭ މިތި ފީނަ. އޭ، އާދެ މިތި. މިތި ފޮޓޯ ނަގާ. ބަރާބަރު ދޯ؟ ނަގަނީ ދެން. އަނެއްކާ ދެން އުޅެން އުޅެން ގޮސް އެންމެ ފަހު ވަގުތުގަ ބޮޑު ހިބަރެއް ގަނެގެން ހަމަ މައްޗަށް އަރާ މިހެން. އޭ، ހިނގައްޖެ. ހިނގައްޖެ، ހިނގައްޖެ ކަނޑާލާ. ހުމެނީ، ހުމެނީ، ހުމެ ގޮސް އޭތި ދެން އަތުވާ ގޮތެއް ނުވެ ކަނޑާލާ ދިޔަ. ވަރަށް ދެރަ. އެހެން ނޫނަމަ އެ ދަތުރުގެ ހުރިހާ ކަމެއް ފުރިހަމަ ވީ އިނގޭ. އެތަން ފުދޭވަރަކަށް ގަދަ ދައްކާ އެބަ. އެއް ކަނޑާލާ. ކުރާނެ. ދެން ހަމަ އޭގެ އިތުރުން އެދުވަހު އަދި ވަރަށް ގިނަ އަދަދަކަށް ޖިގުތައް ކަނޑާހެން ވެސް ދިޔަ. އެއީ ހުރިހާ ވާހަކައެއް ދެއްކިރުސް ކަނޑާލާ ހެދި. ޗީޑި. އާއްތައްޔޯއި. މި ބުނާ އެދުވަހު ހަމަ އެތަނުގަ ހަމަ އާދަޔާ ހިލާފަށް މިޔަރު އޮތްކަން ފާހަގަކުރެވޭ. މިޔަރު ބޭނުނީމަ އޭތި ހަމަ މި ބުނާހެން ވާގަނޑެއް އަޅުވައި ނަގާފަ، އެތެރެ ނަގާފަ ހަމަ ބުޅި ރީއްޗަށް ނައްޓާލާ ހަމަ ވަރަށް ރީއްޗަށް އެއްލާލި ހަމަ. ދޫކޮށްލި ވާހަކަ ދޯ؟ Okay, one, two, three. Yes. އެހެންވީމަ މިތަނަށް ދެން ހަމަ ކިތަންމެ ވަރަށް އޮކިޔަސް ވެސް ވާނެ ގޮތަކީ ހަމަ މަސްބުރިސް ގެއްލޭނީ ހަމަ. ދެން އެ ރުޅިއަކަސް ނޯންނާނެ ކުރާނެ ކަމެއް. މި މިޔަރު އުޅޭ ތަނެއްކަން އެބަ އިނގޭ. ބާކީ ކަނޑުގެ އެންމެ ވަރުގަދަކޮށް އުޅޭ އެކައްޗަކީ މިޔަރު. އެހެންވީމަ އޭތި އައިސް ކާލާނެކަން ވިސްނަން ޖެހޭނެ. އެހެންވީމަ އަހަރެމެން މިއަދު މި ގަސްތު ކުރަނީ ދެން މިސާ މި ސްޕޮޓުން މި ތާ އަތޮޅުގެ ދަތުރު ނިންމާލަން. މިސާލަކަށް ޓޫރިޒަމް އެންމެ ފުރަތަމަ ފެށިގެން އައިރުގަ ކާކު ހޭ ހިޔާލު ކުރީ ރާއްޖޭގެ ޓޫރިޒަމް ދާނީ މި ފެންވަރަށް؟ ހަމަ އެގޮތަށް ސްޕޯޓްސް ފިޝިން ވެސް އެންމެ ފުރަތަމަ މިސާލަކަށް އަހަރެމެންގެ ޗާޓާ ފެއްޓިއިރުވެސް ހިއެއް ނުކުރަން މިހާވަރުގެ ޑިމާންޑެއް މިކަމަކަށް އޮންނާނެ ކަމަކަށް. އެހެންވެ މި ސްޕޯޓްސް ފިޝިން އަހަރެމެން ޑިވެލޮޕް ކުރަން ބޭނުންވާ ކަމަށް ވެއްޖެއްޔާމު ލޯންގް ޓާމް ވިޝަންއެއް މީގެ ތެރެއިން އެބަ ގެންނަން އެބަޖެހޭ. ހުރިހާ އެންމެން އެއްތަނެއްގަ އިށީނދެގެން ވިސްނާގެން މިކަން ސަސްޓެއިން ކުރެވޭނެ ގޮތަކަށް ރާވަން އެބަޖެހޭ. ހަމަ ޓޫރިޒަމް ހަމަ ގްރޯ ވެގެން އައި ގޮތަށް ހަމަ ސްޕޯޓްސް ފިޝިން ވެސް ހަމަ އެއްދުވަހު އަނެއްދުވަހަކަށް މާބޮޑު އެފަޓެއް ނުލާ މިހިރަ އަންނަނީ އެކަމަށް ހަމަ ގްރޯ ވަމުން. އެހެންވީމަ އަދި އެކަމަކު އެއީ ސަސްޓެއިނަބަލް މޮޅު ގޮތަކަށް މީތި މާކެޓް ކޮށްގެން ކުރިއަށް އަރުވާ ކަމަށް ވެއްޖިއްޔާ ހަމަ ޗާޓާތައް ފުރޭވަރަށް ފުރެގެން އޮބިނޯންނަވަރަށް ވެސް މީހުން ރާއްޖެ އަންނަން އެބަ ތިބި ތައްޔާރަށް.